ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับลาวสตาร์เนาะพี่น้องเนาะ งวดวันที่ 1 เมษายนเนาะพี่น้อง สำหรับลาวสตาร์ ให้เด่น 2 3 พี่น้อง ลาวสตาร์เด่น 2 กับ 3 เนาะ ผลมันออก ผลมันออกพี่น้อง ข้างบน 396 ข้างล่างออก 98 พี่น้อง มีบ่ บ่มีเนาะ ถือว่าหลุดเนาะพี่น้องเนาะ 98 แต่ว่าอยู่ในชุด 3 โตเนาะพี่น้องเนาะ บ่าวภูมิบ่ได้ตัดให้เนาะ นี่อยู่ในชุด 3 โตนี่เนาะ นี่ 978 นี่เนาะ นี่ แต่ว่าบ่ได้ตัดให้เนาะพี่น้อง นี่เนาะ ชุด 3 โตนี่เนาะพี่น้อง นี่ มาทั้งบนทั้งล่างเนาะ แต่ว่าบ่าวภูมิบ่ได้ไปตัดให้เนาะพี่น้องเนาะ นี่ ก็ถือว่าหลุดเนาะ สำหรับตัวเด่นก็บ่เข้าเนาะพี่น้องเนาะ ชุด 3 โต 978 นี่เนาะ นี่ ไปมานี่ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ตัวเลขสำหรับมื้อนี้ก็หลุดเนาะ กลับไปกันต่อเนาะ งวดวันที่ 2 เมษายนเด้อพี่น้องเด้อ บาดนี้ งวดวันที่ 2 เนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮา มีเอฟซีถามหาบ่าวภูมิ บ่าวภูมิหายไปไส เพิ่นว่า บ่าวภูมิบ่ได้หายไปไสเด้อพี่น้อง หายมาลงคลิปช่องนี้เนาะพี่น้องเนาะ ช่องนั้นมันถูกระงับเนาะพี่น้องเนาะ บ่าวภูมิลงบ่ได้พี่น้อง บ่าวภูมิก็เลยต้องมาลงช่องไอ้สองบ่าวภูมิเนาะพี่น้องเนาะ ก็ฝากมากดไลค์กดแชร์กดติดตามด้วยเด้อพี่น้องเด้อ ถ้าว่าชื่นชอบแนวทางบ่าวภูมิเนาะ ก็ฝากมากดไลค์กดแชร์กดติดตามเด้อพี่น้อง ก็มาเบิ่งตัวเด่นนำกันเนาะพี่น้องเนาะ สำหรับเด่นมื้ออื่นเนาะพี่น้องเนาะ ให้เด่นที่ 8 กับ 9 เด้อพี่น้องเด้อ นี่สำหรับลาวสตาร์เนาะ เด่น 8 กับ 9 พี่น้อง ให้เด่น 8 กับ 9 เนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮา ก็มาจับคู่นำบ่าวภูมิเลยเนาะพี่น้องเนาะ บาดนี้ 34 34 89 2 มาจับคู่เลยพี่น้อง บาดนี้ บางเทื่อบ่าวภูมิจับให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้อง เป็นสิคือพี่น้อง 89 นะ มันออกมื้อนี้เลยเนาะ สายรูดสายวิ่งก็ไปรูดเอาเลยพี่น้องเด้อ สำหรับลาวสตาร์เฮาเนาะ เด่น 8 กับ 9 มาจับคู่นำกันเลยพี่น้อง เทื่อมันออกตัวเก่าก็เป็นนี่เนาะพี่น้องเนาะ สำหรับหวยลาวสตาร์เฮา 81 82 86 87 91 92 96 97 เนาะพี่น้องเนาะ ย่านมันออกตัวเก่าก็เป็นเนาะพี่น้องเนาะ แต่ว่า 61 กับ 62 บ่าวภูมิบ่ได้จับคู่ให้เด้อพี่น้องเด้อ ให้พี่เอฟซีไปจับเอาเด้อพี่น้องเด้อ สำหรับเด่นเนาะ ให้เด่น 8 พี่น้อง ให้เด่น 8 เด้อพี่น้องเนาะ สำหรับชุดกัน บ่าวภูมิกันให้สองคู่ 83 กับ 84 เด้อพี่น้องเด้อ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวสตาร์งวดวันที่ 2 เมษายนเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ สบายดีครับ